ইয়া আল্লাহ, গত বছর হামাইছিল গাঁওত মরকি ভাইরাস, ই বছর যার গিয়া। হালার ভাইরাস যাইতো করি কর না। গাঁওত এসো, বাঁচতাম কিলা আমি হালা মিয়া। বাবা নিয়ে বো, কিতা অত চিন্তা, অত পেরেশানি করি কান থাকি আও? ইয়া আল্লাহ রে, বাজের না ফুত। ও বেটা, গাঁওত তো মরকি ভাইরাস হামাই গেছে। কিতা ভাইরাস? মরকি ভাইরাস। যাক গে, আমি হালা মিয়া ইতার লাগি ঠেকাত নায়। হুন, ওই, কুনু ভাই একটা হিয়ালর গাত নাই নি বে? হিয়ালর গাত দি কিতা করতায়? ইগু মরকি ভাইরাস না, ইগু অইলো করোনা ভাইরাস, ইগু মানষর ছোয়াছুয়ি অউ যায়, মানষর গত্র, বুঝছো নি? কিতা কইলে বেটা ফুত? ইয়া আল্লাহ। হিগু তো বেটা মরি গেছে বউত আগে, কিন্তু বেটা কত দয়াল মানুষ আছিল। বউত ভালা এক বেটা আছিল রে বা। ও বেটা গুনি বে। বাবা, ইগু অইলো মানুষ, আর ইগু অইলো করোনা ভাইরাস, বুঝছো নি? ইগু অইলো বেমার। ইয়া আল্লাহ। অ্যান্টিভাইরাস। ও বুঝছি। করোনা ভাইরাস মে, অ্যান্টিভাইরাস না, করোনা ভাইরাস। যাক গে, ও বেটা ফুত হুন। দে চাচারে একটা হিয়ালর গাত দেখা। গিয়াও, বুঝছো তুই আমায় দেও। হালার ভাইরাসে পাইতো না চাচারে। ও, তোমার গামছা পড়ি গেছে, ওখান তুলো। বুঝছত নি? যে তো অশান্তির মাঝে আছি রে বেটা। ভাই, ইয়া আল্লাহ, তোরে কিতা কইতাম। হুন, এখন যাউক গে। বাজার হাটো বারনি যায় না বেটা। মুখো বুলে হুফে বান্ধা লাগে। ইয়া আল্লাহ। এর বাদে বারে বারে আত ধোয়া লাগে খনি পর্যন্ত। এই বেটা, আমি কালা মিয়া বে, আগেও আত ধইছি না, বুঝছত নি? আর কি করবো আইতে কইন, আত ধইলিতাম। হি, ছাত্তির গুড়া দি বাড়ি আইলিব। আমি কালা মিয়া, হিয়ালর গাতো গিয়া হামাই দিমু, তবে আত ধইতাম না। যা, কইয়া দিলাম। আমি মরতে শিকার। যা রে বাবা। কেরা তো যাও, বাড়ি যাও। হে? বিজ্ঞানী অকলে বুলে বার করছইন, ইগুর নাম বুলে কোভিড-19। ইগু গজব নি? ইয়া আল্লাহ। ও ভাই চাও, বাড়ির ফুলখান দিতাম পারিয়ার না। ভাই চাও, আল্লাহ মালিক। পড়িয়া নি মরি যাইবে। হে, ভালাউ আছিল। ইটা করোনা ভাইরাস থাকি যদি পড়িয়া মরতাম, ইয়া আল্লাহ। ও ভাই চাও, ও ভাই চাও। ইয়া আল্লাহ গো মাই। ইয়া আল্লাহ, আমার বউ গোলাপি কিতা অইলো? আমি মরি গেলে গোলাপি কিতা করবো? আচ্ছা। হে? আমি মরি গেলে আমার বউ এতিম অই যিবো। গোলাপি! ও গোলাপি! ইয়া। কিতা অইছে? ইয়া আল্লাহ, আল্লাহ তোর মুখখান দেখাইছইন, গোলাপি মুখখান। তোর মুখ দেখিয়ারলে দুনিয়াই ফাউরিলাই। অইছে ইতা ভঙ্গির মাত তো। ঘরো নাই বাজার খরচ, বাজার খরচ আনাত যাও। খালি সারাদিন কানো ঘুরানিত যাও। টোটো কোম্পানি। ইয়া আল্লাহ, টোটো নায় বে, আমি কালা মিয়া। গাঁওত মরকি ভাইরাস হামাই গেছে। ডরাইতে ডরাইতে অনো খরচ লাগি গেছে। হুন, বাজার খরচো যাইতাম, দেই 50টা টেকা দে চাই। আমি কই পাইতাম 50 টেকা? তে যাও, বাজারো যাও আর বাজার খরচ লইয়া আইও। আর যাইতে সময় উফু এখান লাগাইয়া যাইও। নিয়া নিয়া দিয়া। দে, উফু এখান আনিয়া দে চাই। ইয়া আল্লাহ। ইয়া আল্লাহ, হায় রে অশান্তি রে। হিবায় দিয়া ভাইরাসর জ্বালা, আর ইবায় দিয়া ঘরো আইলে বউর জ্বালা। আমারে দেখলে তাই, পাতা নাই, পাতা নাই। এই, কানে রে, পানি এগুড়া আন, যাইতাম গি। ইয়া আল্লাহ। ওবা দে চাই। আনো। ওবা। জানো কুটা পানি নাই। ধর, মরকি ভাইরাসর কারণে। আনো, আনো। আমি যাইয়ার গিয়া। ইখান কিতা করতাম? মুখো লাগাই দে। এই বেটি, ফাফড়া লাগি যাইবে। ইয়া আল্লাহ। ওবা এসো। ওবা এসো। ওবা। অইছে নি? দেখলাইন? অইছে, যাও। ওবা যা, ঘরো যা, দুয়ার লাগা। ঘরো আইলে বউর জ্বালা, আর ইবাদি ভাইরাসর জ্বালা। ইয়া আল্লাহ, ইয়া আল্লাহ, ই হুফিখান লাগানি যাইতো নায় কুনু অবস্থায়। ইয়া আল্লাহ, ইখান এক কাম করতে অইবো, ইখান খুলিয়া জবো লাগাই থইতে অইবো। আর পুলিশ দেখলে লাগাই দিবো। এরে, কালা মিয়ায় ভাইরাস ডরাইন না, কালা মিয়া ডরাইন পুলিশ। যদি ইগুনতে মারইন, ফুটকির চাম তুলি দিবা। এর লাগি তারারে দেখলে লাগাইমু, আর নাইলে লাগাইতাম নায়। যাউক গে, আমার বউয়ে তো দেখছে না। সালাম আলাইকুম। ওয়ালাইকুম সালাম। খুব ভালা সবজি আছে, ফরমালিন ছাড়া হুজুর। ও বেটা, কই? ওই তো বেটা, ওই। হলদি আনে। হলদি তো পাকিছে বেটা, খালি রস আর রস। ইয়া আল্লাহ। ও বাবা, কিরা কত? কিরা রে বা, 60 টেকা কেজি বস্তা আছে। ইয়া আল্লাহ। আচ্ছা, ওকা খাইয়া টেস্ট করউক্কা আপনে, অসুবিধা নাই। ভালা অইলে নিবা। হ্যাঁ। আমার বউয়ে, গুলাবিয়ে, কইছে, ওটা লাল টমেটো দিতায়। দিমু রে বা। কইনা বেটিয়ে কইছে না, আমরা 100 বার দিমু। হ্যাঁ। Hello, hello. হারাইতাম নি বা। কয় কেজি বা, 5 কেজি দিতে যা আমারে। বাবা দি 2 কেজি নি? আচ্ছা রে বা। আচ্ছা রে বা, তুমি লাল লাল দিয়ার রে বা। আমার চাচি ভালা আছো নি বা? আচ্ছা। চাচিরে আপনে আনলা না লগে? কতদিন দেখছি না। হ্যালো। আচ্ছা। 2 কেজি বা, আর দিয়াম নি? বেগুন ওটা দিলাই বালা। বড় বেগুন বাজি খাইবা। হ্যালো। চাকা চাকা। হ্যালো। আচ্ছা রে বা। দুইটা দিলাই বা, বড়। দুইটা। বুঝছো নি? দুইটা বান্ধিয়া যাও না খাদিয়া। ইয়াল্লা, বাবা, এসব আমার বউরে পিয়াজ বান্না রান্ধতো। আর এই বেটা দেখো না, ভালা গেছে। বাবা আমার না, বাবা আমার না, আমার বেইজ্জত করাইবা তুমি। না রে বা, না। না রে বা। মাইনষে মারবা দে, আমারে সকারে তোমার। আমারে সকারে তোমার। আমার বউরে আনতে পারে না পিয়াজ নাই। খাই পয়সা দিলে আশা করছো, হুরুতা দাও, বাবাজি, ব্যাগ দাও। টেকা দাও। টেকা কত হইছে? টেকা দিলাম 150, 155। ইয়াল্লা, ওগুলো হারাই দাও। এরে, ও। দাও, মুরগি ভাইয়া ভাই কিনছে। একদিন বাচ্চাই লাইবো, যা খাবার খাইলাম। না, আমরা টাইমও শেষ, বাবা। এই আর গিয়া। তোমার তাহলে দিয়া যাই নাকি? ও, এই আর গিয়া, টেকা লেখিলি হাতা ভাই। হাতা ভাই দিলি বা। ইয়া আল্লাহ। বেটা ঠগিয়া গেল না কিতা, আল্লায় জানে। আল্লাহ, ডিম নি বাজারো। একজরা পান, একজরা খাইলাই। ইয়া আল্লাহ। ও বেটা, ফুত। ও বেটা, ফুত। একজরা পান লো। চাচা, একজরা পান দে চাই। টেকা আছে নি? হে রে, কালা মিয়াটার কিতা দুই একটা খাইতায় নিবি? কালা মিয়াটাই শুনলাম গেলার বাজারো মাইনষে টেকা, অনেক টেকা পায়। কি করবো? আমি কালা মিয়া। ও এবলা একজন দিতে তার টেকা দিয়া যাইমুগি। দরকার অইলে আমার বউরে ছাড়িয়া তাইর কাবিনর টেকা আনি। কালা মিয়া খাইয়া টেকা দে না। এরে, এই, কালা মিয়া পুরানা পাপি বে। পুরানা দাঁত তো লইস না। কালা মিয়া তো খাইয়া শুনছি টেকা দে না। দিলাও রে বাপ, দিলাও, সময় নাই। ইয়া আল্লাহ, দেশো করোনা ভাইরাস বেটা না গজব বে। ভাই সাও, এই লাল করি দেও, সেই করা। পান দে বেটা করা। কিতা দিলে? ফখরিয়ার ফুয়া। আমার বাদে দাম হইবা, কিতা দিতা? আমি কিতা মাগনা খাই আনি বেটা? টেকা দিয়া খাই আনি। ভাই সাও। ভাই কো। দরদানি। আল্লাহ, পুলিশে পুলিশে দেখে নিবা। হ্যাঁ? তোমার বস্তু গুনে এও। ও কবে বেটা? ও কবে? তুমি চুরি করছো মনে হয় গোয়ান থাকি। ইয়া আল্লাহ। না, না। আমার বউয়ে কইছে কবি, এগুলো লই যাম বগলো। মনে কি কিছু মনে কি বেশি নাই? আল্লাহ বাসে মাফ করিস, টেকা নাই। এই, এই, থামো। তোমার মাস্ক কোথায়? ইয়া আল্লাহ। আপনি কে? আমি health officer. Hello officer? Health officer. ইয়া আল্লাহ। মাস্ক কোথায় তোমার? বাবা না হোত, হুনো, তোমার দোয়াই আল্লাহ, দোয়াই খেরগর। ও বাবা, আজকে মাছাটিত হামানি যার না। যে দাম রে বাবা। মাছাটিত, মানে মাছের কথা বলতেছি না, আমি মাস্কের কথা বলতেছি। এই যে মাস্ক, এটা, এটা, এটা। এটা, এটা। ওরে বাবা, ইগু লাগাই আনলে ভাব বার হয় না। কিতা ভাব বার হয় না? মাস্ক লাগাতে হবে আপনাকে। ইয়া আল্লাহ। গতকালকে মাইকিং করা হয়েছে মাস্কের জন্য। ইয়া আল্লাহ। মাস্ক না থাকলে জরিমানা হবে। ইয়া আল্লাহ। মাস্ক লাগাতে হবে আপনাকে। আল্লাহর দোয়াই, তোমার দোয়াই কেন করবো বাবা, আমারে মাফ করো। আমি এখন লইমু। না, না, মাস্ক লাগাতে হবে আপনাকে। লইমু তো। এখন লইমু, যাও। এই, মাস্ক লাগান, নাইলে জরিমানা করে দেবো আপনাকে। তোমার কসম, তোমার মার কসম, লইমু এখান, যাও আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার মাস্ক কোথায়? মাস্ক তো পাউরিয়া থইলিছি, ও লাগাই। এটা সব সময় মুখে রাখতে হবে, ঠিক আছে? যে কোনো সময় আপনার এখানে কাস্টমার আসতে পারবে, ওর সাথে কথা বলতে হবে, ওরা আপনার এগুলা সমস্যা হবে, বুঝছেন? জি, স্যার। মাস্ক যেন সব সময় থাকে আপনার, ঠিক আছে? এটা ভুল না হয় যেন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহ, ভাই সাহেব। হায় রে অশান্তি রে, হায় রে হায়। হিবায় পুলিশে কুদায়, ইবায় হেলথ অফিসারে কুদায়, বাড়িত গেলে বউয়ে কুদায়। হায় রে হায়, হায় রে হায়। ইবায় বুলে বাজার বুলে লকডাউন। আল্লাহ মালিক, লকডাউন। এই কি করবা? লকডাউন দিলে বাজার, বাজার তরি তরকারি নাই। হ্যাঁ, হায় রে হায়। আগে হোটেল আনতো বইলে কত সময় বইয়া গপ করতাম বন্ধু বান্ধবে। হ্যাঁ, ইয়া আল্লাহ, কত ফুরিন্তর লগে গপ করতাম। শাবানার ছবি দেখতাম এখান বাদে আর এখান, ঘন্টার পর ঘন্টা। ফুটকি লাগাইলে ফুটকি উঠা না। হ্যাঁ, আর এখন দোকানপাট নাই খুলা, এক কাপ চা খাইতাম পারলাম না আমি কালা মিয়া। টেটুয়ার ফুয়া, হ্যাঁ, হে কয় আমারে মাস্ক লাগাইতাম, বাজার ঢোদা বাজার না, মাছর দরদ কত দর। ভাই সাহেব, ওখানে লাগাইতাম নিবি। ইয়া আল্লাহ, যদি লাগাই, কেন দুঃখে তো ভালা লাগে না। ইবায় পুলিশে যদি ধরে, ফালা রে বা, মারলে মারুক, আমি কালা মিয়া। দেখি কি করবো আছে, আইয়া মারতো। কি বাড়ি খানো? লামাবোধ, ভাই সাহেব। কিতা বা, ক্যামেরা রেডি নি? ওই, ও ভাই, রেডি, রেডি। আচ্ছা, তে আমরা শুরু করিলাই। বিসমিল্লাহির রহমানির রহিম। সম্মানিত সাবাসুরবাসী, আমরা কমলা গ্রুপর ফুয়াইন সিদ্ধান্ত নিছি, গাঁওর আনাচে কানাচে, বাজারে বন্দরে যারে পাইমু মাস্ক ছাড়া, একটা করি মাস্ক দিমু। কিতা কও? ঠিক। তো যারে পাইমু, একটা করি মাস্ক দিমু, আর 10টা করি ফটো উঠাইমু। ঠিক। ফটো উঠাইয়া ফেসবুকো দিমু বে। ফেসবুকো দিমু। মানষে দেখবো, আমরা কমলা গ্রুপর মান সম্মান বাড়বো। কিতা কও? ওই তো। তো এখন আমরা যারে পাইমু সিদ্ধান্ত নিছি গিয়া, আমরার পথসভা অনো শেষ করিয়া আমরা বারই যিমু। যারে পাইমু তারে একটা করি মাস্ক দিমু, 10-15টা করি ছবি তুলমু। দরকার অয় মানষর লাগি মার্ডার করমু, ফটো তুলার লাগি। ফটো তুলতে অইবো। আমরা কমলা গ্রুপর মান সম্মান বাঁচাইতে অইবো। ঠিক না নি? ঠিক। ঠিক তো? ঠিক। আচ্ছা, ঠিক আছে, এখন আমরা কার্যক্রম এখন থাকি শুরু করি দিতাম। চলো দেখি আমরা কেউ পাইনি। অউ দেখা যার একজন মানুষ আইরা অবায়দি। এনর মুখো কিতা এগু লাগাইল দেখিয়ার। এনর মুখো কিতা লাগাইল। অউ এনরে দিয়াউ শুরু আমরার কাম। ঠিক তো? ঠিক। অইবো, অইবো। স্যার, এনরে আমরা আনিলাই। সুন্দর অইছে, এগু দিলে ভাইরাল অই যিবা। হাছা কও নি? ভাইরাল অইবো তো আমরার। কমলা গ্রুপর মান বাড়বো তো। অইবো। নিলিবা? Ready, ready, ready. অউ এক চাচা দেখিয়ার, অউ লাইভ অইতো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইনতা জেন জেন তাওয়াবুর রহিম। তুমার ই অবস্থা কিতা বো? ইয়াল্লা, ইখান মাস্ক লাগাইছি বেটা। কিতা বো, মাস্ক কিতা ইখান? বাবা না বহুত। ইখানে দি বাতাস হামায় না, ইখানে দি বাতাস হামায়, একটা সুবিধা আছে, এর লাগি লাগাইছি ইখান। ও, ইখান digital. Digital, digital. ইখান তাই বলিয়া তুমি লাগাইলিতায় নি বা গরুর ফুফি। তুমি তো গরুর ফুফি বা। বেইজ্জত করিস না বেটা, আমি কালা মিয়া, ইয়া। আপনে মানুষ অইয়া গরুর ফুফি লাগাইলিলা, ইটা তো ঠিক না। আরে ওর যা, আমি কালা মিয়া, কালা মিয়ারে একজরা ইজ্জত দে বেটা। ইখান গরুর অইলো কিলা? চাচা, গরুর না নি তে, আপনে দেখউক্কা চাইন, গরুর মুখো তো ই ফুফি লাগাইল থাকে। এ ভাই, আমার ক্যামেরা ঠিক আছে তো? লাইভ হচ্ছে তো? লাইভ হচ্ছে তো? হ্যাঁ, তে চাচা, আমি আপনারে একটা কথা কই, ইটা খুলো রে বা, ইটা আপনার বেমার, ইটা ধরতো না। করোনা ভাইরাস ইটা আটকাইতে পারতো না। আমরা কমলা লেবু গ্রুপর পক্ষ থাকিয়া একটা মাস্ক নেউক্কা, ওটা পরিধান করউক্কা, আপনারে করোনা বেমার থাকি মুক্ত রাখবো। আর ইগুরে বা গরুর ফুফি, ইগু খুলিলাও, ইটা কাম আইতো না। অউ নেও, আমরা কমলা লেবুর পক্ষ থাকিয়া একটা মাস্ক, ইগু খুলো, ইগু খুলিয়া অগু লাগাও, ইটা মাইনষে আসিবো রে বা আরো। বাবা না, ফটো কল বেড়াই। ইয়া আল্লাহ। ইটা লাগাইলে মুখো ফাফড়া লাগি যায় বেটা। ফাফড়া লাগাইলে, ফাফড়া লাগাইলেও ইগু বালা আছে। আমরা ক্যামেরা অন নি রে বো? ও, মোবাইল বার করে রে, ওটা ফটো তুলি। আমরা কমলা গ্রুপর ফুয়াইন তো। উল্টা বা, উল্টা বা, উল্টা বা, ফাকির করো। অইবো, একবার লাগাইলেও অইবো। এই, মোবাইল বার করো। আর কিতা লাগি রে বা? লাগি সাতারে সারি। না, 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 যাওয়া অইতো না, আমরা ফটো তুলতাম। আচ্ছা, 2টা মিনিট আছে। দাও, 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 মোবাইল দাও, আমরা কয়টা সেলফি তুলতাম, সেলফি তুলতাম। আও রে। বাবা অকল, ভূত অকল, তোমরা চাষি বেটা বার সারবে। ওই। উবা, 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 উবা। উবা, উবা, উবা। বে। চাচা, ও। লাইভ অন নি রে বা, লাইভ অন নি? আমরা কমলা গ্রুপর ফুয়াইন থাকি দেখো। মাগতেছি। ও বা, ও কিতা বা? ভাই, ভিডিও নি? হেই, সেলফি তুলো বে, সেলফি তুলো বে। কমলা গ্রুপর ফুয়াইন বে আমরা বে। মাস্ক এখান দিয়া 10টা ছবি না তুললে কিলা অইবো? হ্যাঁ? উঠে রে, যে সুন্দর লাগে রে। সুন্দর অইছে। অইবো, অইবো, অইবো। অইবো, আর ছাড়ো, আর ছাড়ো। ছাড়ো, ছাড়ো। এখন ছাড়ো, ছাড়ো, ফটো উঠি গেছে, ছাড়ো, আর ছাড়ো। যাও। ওরে ফুয়াইন্তে ভাই, সবে আমারে মারি ফালাইছইন। ইয়া আল্লাহ। বাবা না ফুত অকল। যাও, তোমার বালা লাগি দিছি, যাও। তোমরার মুখো মাস্ক নাই, আমার মুখো মাস্ক লাগাইলায় বেটাইন। ইয়া আল্লাহ। আমি যাইয়ার কমিটির গেছে দৌড়া তুমলো, বাজার কমিটিত গিয়া আমি বিচার দিমু। ওই যে রে বা, যাও, যাও। আমার কবি কই? যাও, যাও, আমরা ফটো তুলি নিছি, আমরার কাম অই গেছে। যাও, কবি যাও বে। যাও, যাও। নাম অই যিবো। মাস্ক দিছো কেন? আমি বাজার কমিটিত গিয়া বিচার দিমু। যাও, দিও, পারলে ও ভাইরাল আমরা। আমি বাজার কমিটিত গিয়া বিচার পারলে তুমি কিছু করাই দিও, যাও। অইছে, অইছে। এ, ক্যামেরা ভাই। ও, ক্যামেরা আলা, ক্যামেরা অইছে নি? ইতা তুলিও না, ইতা তুলিও না, ইতা তারা, ইতা না। আমরার দেখানিকার কাম অই গেছে। আমরা 10 থাকি 15টা সেলফি মারি দিছি। আমরার কমলা গ্রুপ এখন viral. 3 million already অই গেছে। ইয়া, হাছা অই নি? অয়, অয়, অই গেছে, অই গেছে। এ, ভাইরাল রে, চলো। সালামু আলাইকুম ভাই সাব। ওয়ালাইকুম সালাম। এই শাহবাজপুর বাজারর সভাপতি আর সেক্রেটারি কে? তোমার কিতা সমস্যা অইছে, কও চাই, কিতা লাগি? আমার লগে ই গেলার ফুয়াইন্তে কিছু লাগালাগি করছইন। হলদিয়া গ্রুপর ফুয়াইন না কমলা গ্রুপর ফুয়াইন? কোথায়? ও বলে আমরা সেক্রেটারি, আমি হলো সভাপতি। তোমার সমস্যা কিতা লাগি, কিতা করছইন, লাগালাগি কিতা করছইন তোমারে? ভাই সাব। হ্যাঁ, কও। আমারে ভাইয়া, তারা কত ভাইয়া। কিতা অইছে? ও দেখরা নি মুখো মাস্ক এখান লাগাই। ইয়া আল্লাহ ভাই সাব, কিতা কইতাম, হারাম শুয়োরর গুস ভাই সাব। আমি ইতা লাগাই না মুখো, বুঝছো নি? যাই হোক, ইতা ফাফড়া লাগি যাবা, বাতাস হয় না। এখন কথার মাঝে কথা অইছে গিয়া, আমি গরুর হুইগু হইয়া লাগাইছিলাম মুখো, বাতাস যায় আর, বুঝছো নি? একটা আপ ডাউন করে, একটা সুবিধা আছে ও কারণে। এখন তারা আমারে ভাইয়া ভাই সাব, ইয়া আল্লাহ, কিতা কইতাম, দুয়াই খেরর ঘর ভাই সাব, তোমার জানো, দুয়াই খেরর ঘর। তারা আমারে টানিয়া ভাই সাব, ফটো ফাটো তুলিয়া, আমার বড়া করি লিছইন, বেশি ভাই সাব। বড়া করি লিছইন। তারা মাস্ক তোমারে দিলা, তুমি আর মারতা কিতা লাগি? ইয়া আল্লাহ ভাই সাব, দুয়াই খেরর ঘর ভাই সাব। তোমার কসম ভাই সাব, আমি জানি না আমার কিতা লাগি তারা মারলা। খালি মারছইন না। আমার গোলাপি লাগি আমি কফি লইছিলাম ভাই সাব, তোমার বাজার থাকি। লকডাউন তো আপনারা দিছো। কফি খাবি নাই, কুন্তা নাই, লইছিলাম। এখন ভাই সাব, আমি কিলা আমার বাড়িত যাইতাম? তোমার ইটা মারার কারণে তোমার ঠিক অইছে না। কারণ অইলো গিয়া, তুমি আরে মাস্ক তো, তুমি লাগাইছো বা না লাগাইছো, তোমার তো মারাটা ঠিক অইছে না। মাস্ক আর না থাকলে তুমি দিতা পারো না। অয়, অয়। কারণ ইটা তো দেশো একটা করোনা ভাইরাস, ইটা সারা দুনিয়াত ইটা ছড়াইছে। কারণ অইলো ইটা তো একজনে একজনে দিতে পারে মাস্ক এখান। ই আল্লাহর কাছে আমায় দিমু। এখন তো তোমার এটা বাড়াবাড়ি করছে। তুমি পানি কোথায় ছিল নি? না, না, ভাই। ছিল নি? আপনি ছিলেন নি? ইয়ো, চিনি, ও জাকির, আমরা জাকির। সেক্রেটারি সাহেব, আপনি ওখান থেকে ইয়ে করুক। জাকিরর নাম্বার কিন্তু আমরা ও সাইডর সিনিয়র। আপনি জাকিরে একটা ফোন দেউক্কা, দিয়া তারা কিতা লাগি গরিব বেটার মারা লাগে। মারণ কিতা লাগে? বিচার এখন অইবো। এখন বিচার করি দিমু আমরা বাজার। বিচার না করিয়া দিলে আমি উড়ি নিমু, আমি। না, না, তো তুমি উড়া লাগতো না, আমরা উড়িয়া দিমু। মামু, মনে হয় আমরা ভাইরাল অই যিমু, না নি? ওই বেটা, কিতা কস, যেতা ফটো উঠাইছি মামু, কিতা কস। এখন মাস্ক দিয়া বেটা 15 খান, 20 খান ছবি। কিতা মনে করস? ইটা যে ফেসবুকো যে পোস্ট অইছে বেটা, ও যেদিন লাইভ করছে, ক্যামেরাম্যান থেকে আনলাম, 3 লক্ষ মিলিয়ন বেটা। কত বেটা? ও, কে ফোন দিছে দেখি। হ্যালো। জি, আসসালামু আলাইকুম। ও ভাই, আপনে কই আছইন? আচ্ছা, ইয়ারা, ইয়ারা, ইয়ারা। কবি আমি নাকি না বাবারে? দূর বেটা, কবি নিতে কি? হিনো খবর আইছে, ও কালা মিয়া দেখো, অনো মনে কয় মাস্ক দিতে যেন একটু বেড়াছেড়া ওই যে অইছে। চাচারে যেন দিছলাম, হলদিয়া পাঞ্জাবি ফিন্নো। ওই, ওই, ওই ইনো মনে কয় সব সেক্রেটারির গেছে গিয়া বিচার দিলাইছে। এখন ও সেক্রেটারি ফোন দিছইন, রেইসে যাওয়া লাগবো। বাকিগুন কই রেইসে খবর কর, ওগুন তোরে আন, আন। ওই খানো রে, আও, আও, আও। ইয়া আল্লাহ। ভাই সাহেব, আমার কবি লই আইবো নি? সালাম আলাইকুম। ওই, ওই, ওয়ালাইকুম সালাম। তুমি তার কিতা কমলা গ্রুপর ফুয়াইন নি? ওই, ওই। তুমি তার ও, হে ভাই সাহেব, 19 নম্বর, 19 নম্বর ফুয়া, খারাপ ফুয়া। তোমার আমি মাফ কোভিড 19, 19 19। ও বাবা, তুমি তার মাতিও না। মাফ টাকা নিলাম মিয়া, তুমি না কিতা? ও, হুনছো নি? ও, দেখরা নি, সাত মিয়া। আচ্ছা, আচ্ছা, তুমি আর মাতা লাগতো না, তুমি তার কমলা গ্রুপর ফুয়াইন নি? ওই, আমরা কমলা গ্রুপ। তুমি কমলা গ্রুপর জাকির নি তুমি? ওই, আমি জাকির। আচ্ছা, এই গরিব মানুষটা খানো তার বাড়ি কইতাম পারে না। আসলে এবলাকু সমাজো দেখি আর বালা বালা মানষে মাস্ক লাগার না। আর তুমি জানো, একজন সাধারণ মানুষে মাস্ক না লাগানির কারণে তুমি তারে মারলায়। ই মারাটা তো তোমার অইছে না। আমরা তো মারছি না, মাস্ক নাই, গতিকে মাস্ক এখান দিছি, আর লগে তারা ফুয়াইনও কিন্তু দুই একটা ছবি তুলছে। আমি কই তোমার জানে, তুমি তাইন ওটাও চাইছলায় যে তুমি জানি সারা দুনিয়ায় নালে ফেসবুকও ছড়াইতায় ওটা, নায় নি? ওই, ওই। তুমি জানি ই জিনিসটা আসলে ভালা না। যদি কেউ দান দেয়, কেউ যদি সাহায্য করে, তে ইটা এক হাতে দিলে আর হাতে বুঝতো না। তুমি জানি ই সারা দুনিয়ায় দেখাইতায় করি, এবার ফটো তুলতে দিছে না তোমার জানি, হয়তো এর লাগি তারা মারামারি করছো। ইটা তোমার লাগি তো খুব খারাপজনক লাগে। না, মারামারি তো করছইন না, বা দুই একটা ছবি উঠাইছইন, আর কিচ্ছু না। গজব পড়ি দিব ফুয়াটার উপরে। বেটায় কয়, বেটারে মারিয়া বেটার অবস্থা খারাপ করিলিছো। এ বেটা, ফিসকা ফুয়া। আমার কিতা মুখো মাস্ক আছিল না নি? গরুর হুফি লাগাইল আছিল না নি? ইগু তো গরুর হুফি এগু লাগাই রাখলো বা, কই যাই মনে হয় গরুর হুফি এগু আনছে, লাগাইছে অইলো মুখো, দেখা গেছে বন মানুষর লাগান। আমরাও ডরাই গেছি পয়লা। আনিয়া দিছি মাস্ক এখান। কোনো ফটো তুলাত মনে কয়, তুলা আতাআতি অই গেছে মনে কয়। ওটার লাগি এখন বিচার দেওয়া লাগে নি? আচ্ছা, ইটা অইছে কি আসলে বেচারা অইলো সরল সোজা মানুষ। আসলে ইটা মাস্ক সম্বন্ধে কিছু বুঝের না। অয়, অয়। তুমি তাইন আসলে তারে যেটা করছো, অন্যায় করছো, সেক্রেটারি সাহেব ওটা কিলা ইয়ে করে, ওটা দেখে দিলা, গরিব মানুষ তো বিচার লইয়া আইছে। তো দিলাই রে বউ, কিতা করবায়? ওই, ওই। সমাধান চাইলাও। এখন দুইজনে মিলাও, আত মিলাইলাও। উড়িল্লা মনে হয় ফুয়াটা। আচ্ছা, তোমরা বেটার কিতা কিতি নিছো, ওটা ফট করি দেও। এই, দিয়া ইয়ে করো, আর একটা জিনিস করো, একটা জিনিস যদি দেও, কেউরে উপহার দেও, ইটা ডাইন আতে দিলে বাউ এতে বুঝতো না। ওভাবে চলিও যে কোনোদিন আগামীতে আর ইটা বেটার ইখান মুখো লাগাইয়া তোমরা বিশ্ব জানাইতরায়, ওটা নিয়ম আছে নি কও চাই? বিষয় তো ইখান আমি আপনারে কই, মানে, তাইন যেন গরুর হুফি লাগাইছইন, ওটা দেখিও মানে আমরা একটা মাস্ক দেওয়া। ও বেটা, আইন মানছে, সুজা মানুষ বেটা, সুজা মানুষ, বুঝছে, আইন মানছে আর কি। মনের মাঝে ওটা চিন্তা করছে, ওখানে মাথা মাল সামানা দেও। কবিতা ঘুরে ফালাই আসলো, ওটা দিলা। কবিতা লইলাও। মাল দেওয়ার তা শেষ করো, তোমরা ইয়ে করিলাও, মিলাইলাও। বাদ দেও রে বাবা। মিলাইলাও। তেল চুরার ফুয়াইন। না, না, আচ্ছা রে বাবা, দাও। তুমি আর রাগ করিও না, যেখান অইবার অই গেছে, বুঝছইন না, এগুন বেআক্কল বুঝছইন না, আর এবলা পাতলা হিসাবে মন বুঝছইন না, তুমি যখন তারা গলাগলি করো, গলাগলি করো, গলাগলি করো। কালামি ওর সময় বেটা, সন্ত্রাস আসলামে। বুঝই না তো। ওই, বুঝছি, আপনার মনে কিছু আনেন না জানে। ওরে বেটা, ফিসকা ফুয়া। মনের মাঝে রাখতাম কেনে বে? মনের মাঝে রাখলে। আপনার মারার খেয়াল অইলে মারি। ভালা থাকো, যাও। আর ভালা থাকো। ওকে, ওকে। আমরা যাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কালামিয়া, তুমি আর মনো কিচ্ছু আনিও না, যেহেতু আমরার গেছে আইছো, আমরার সভাপতি সেক্রেটারির গেছে আইছো, আর তোমার এর থাকি তো আমরা বড় কিচ্ছু করতাম পারি না। জি, জি, জি। তে আর মনো কিচ্ছু আনিও না, তুমি যাওগি। আপনারার গেছে আইয়া আমি সন্তুষ্ট অইছি, একটা ভালা একটা বিচার পাইছি। আপনারা বাজারো আছইন বলিয়া অইলা একটা শাহবাজপুর বাজার আছে। আর মাস্ক ওখান সবসময় লাগাই রাখিও, ইটা ভালা। বাতাস আমার, অত করুণা, করুণা। বাতাস আমার। আচ্ছা। বাতাস লাগবো কেন? আচ্ছা, যাও। ওয়ালাইকুম সালাম। ও গুলাবি, ও গুলাবি, গুলাবি, এই বারে আস না করে। ও গুলাবি। কিতা অইছে? ইয়া আল্লাহ। গেছলা সকালে আর আইরা নি বিয়ালে? ইয়া আল্লাহ, তো তুমি কিতা করতাম? হিনো দেখো তো, তো বাজারো। কিতা অইছে বাজারো? তোর মারও। দিছি খরচ আনা, তুমি খরচ না আনে কই গেছলা? সেদাইলিলাম অনে, বাজারর সভাপতি আটকাইছইন। সেদাইলিলাম অনে। ওটা কমলা গ্রুপর ফুয়াইন্তরে, না হলদিয়া গ্রুপর ফুয়াইন্তরে। ধর, অনে, কবিগু আনছি, বউত মাইডাঙ্গা করিয়া। নিছলা গিয়া, নিছলা গিয়া কালামির হাত থাকি। বুঝছত নি? হারাদিনে কবি ওগু লইয়া আইছো নি, হি? তুমি যেন যাও, শান্তি পাও না। ইয়া। আচ্ছা, যাও, আত পাও ধুইয়া আও, আমি ভাত রেডি করি। আয়, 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 দৌড়ো যা, দৌড়ো যা, দৌড়ো যা। আমি আত পাও ধুইয়া আইয়া, তুই ভাত লো। দৌড়ো যা। আরে ভাই, হুনছো নি? খালি আত পাও এখনো ধইরা নি, জলদি আও ভাই। ইয়া আল্লাহ, কিতা বে? কিতা লাগি রাখো? কুনুতায় কিন্তু তুমি খোঁজ খবর লও না, এগুন তে লেখাপড়া বাদ দিয়া খালি বন্ধ বারে খেলাইরা গিয়া। ইয়া। এগুন তোরে একটু শাসন করো তে। হুন, তাই ভাই, লকডাউন, লকডাউন এখন, লকডাউন। বুঝছত নি? পড়াশোনা লাগতো নায়, খেলাউক্কা, খেলাউক্কা এগুন তে। যা করো, যা করো, যা বাদ দে গিয়া। শাসন করতে না নি এগুন তোরে? হ্যাঁ? কালামিয়ার হুরুতাই দাও, কোনো অসুবিধা নাই। ও, তুমি যেলা ওলা হুরুতাই ওলা বাড়া দিবা। না, তোমার লাখান অই দিবা। ও ভাই, দেখো বে, স্কুল বিস্কুল নাই, হুরুতা গুন্দর খেলা। ও বেটা, বাতি যাই। ও বেটা, নবাই আও রে বেটা, নবাই আও রে, ও ভাই আও রে। তুমরা ই যে বয়সরে বেটাইন স্কুল বিস্কুলো যাইতা, ইনো দেখা যার স্কুলর টাইমে তুমরা খেলাধুলা করো। তুমরা স্কুল স্কুল ইতা নাই নি বেটাইন? এখন জানো না নি, লকডাউনর সময় সরকারে কইয়া দিছে এমনে পাস। এমনে পাস? দেখরায় নি ফুটকুরা ফুয়া গুরতামা। তোর বাপর নাম কিতা বেটা? কালামিয়া। কালামিয়া? বাপ যেলা ফুয়া ওগুলা অইবো না কিলা। ওই রে ফুত, ওই খেলাও, খেলাও, সরকারে এমনে কইছে যে জাগাত খেসিয়া খেলাও। কালামিয়ারে বিচার দেওয়া লাগবো আইজকু। ও বা কালামিয়া, ও কালামিয়া। কানো রে ও? কি করে ফুয়া বে? আল্লার দুয়াই রে বা ভাই, তুমি অনো আর তুমার হুরুতা উরে দেখি আইলাম রে বা বন্দো, ইগে তো যে ফার্স্ট ক্লাস মাত মাতিলো রে বা ভাই, ইটা তো মাত বন্ধ, ইগু কালা মিয়ার ফুয়া। নিজে যুদি এক কলম পড়িতায় রে বা, বুঝলায় না? আচ্ছা, ইটা বাদ দেও, ভাই আও, ভাই আও, হুনি যাও রে বা, হুনি যাও, ভাই আও, ভাই, কান্দা কানো আও। ও গুলামি, ওই ভাই। কিতা অইছে, কে আইছইন? ও দেখছইন, ভাই আইছইন। ইটা যে কারবার শুরু অইছে, তুমি যেমন তেমন, অসুবিধা নাই। ইয়াল্লা। ফুয়াগুনতারে মানুষ করো, স্কুলর টাইমে দেখি আর অনো খেলাইরা, আর আমারে কয় বুলে এখন লকডাউন, স্কুল কি আর কিতা কি, ইটা তো একটু দুইটা মাততো না নি রে বাবা, ইটা তো একটা বিষয় বুঝলাম না। এখন তো লকডাউন, লকডাউন। অখন অইছে তুমি অখন বিচার গাটো। এরে, ছাত্তির গুড়া দি মারমু, আর ইগুন আমার হুরুতা নি, তুমার নায় নি? তে তুমারে বারবার আমি কইছি না নি যে তুমি গিয়া শাসন করলায় না তে? কে আইছে কি অখন আইছে করিয়া? আইছে করিয়া তুই কইতে এগু তোর হুরুতা নায়। বেঈমান খানর। এই, মনো নাই নি? কইলে, বুলে কালা মিয়া, আরেক ঘুড়ি দরকার। অখন যেতা অইছে, কথার মাঝে কথা অইছে গিয়া। অখন বিচার করো। আমার কথা হুনো, আমার কথা হুনো, তুমি তাইন অখন বাড়িত বেড়াছেড়া করিও না। ইগু বেঈমান বা। আচ্ছা, চাচা, তা হোক, তুমি তাইন যেমন তেমন হুরুতাগুনতা একটু লেখাপড়া করাও, বুঝাইছো নি? ভবিষ্যতে কামো লাগবো। ওই, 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 ওই। বুঝাইছো নি? এবলা অইছে, এবলা সব তো আমার দোষ নায় নি? ও ভাইসাব, অখন যাকগি, যেখান গেছেগি গেছেগি, আছে না নি? ওই। অখন কথার মাঝে কথা অইছে গিয়া ভাইসাব, হিবায় দিয়া পুলিশর জ্বালা, হিবায় দিয়া হেলথ অফিসারর জ্বালা। বাজারো গেলাম তে হলদিয়া গ্রুপ না লাল কিতা গ্রুপ, কমলা গ্রুপ, তারার জ্বালা। বাড়িত আইলে বউর জ্বালা, অখন আইলা হুরুতার জ্বালা দিয়া। হায় রে করোনা ভাইরাস, আল্লাহ তুমার গেছে মাফ খান চাই রে বা, আমরারে রক্ষা করো। আর ভাইসাব, সবটাও সমাধান অইবো। কথার মাঝে কথা অইছে গিয়া, ইখান আমি দেখিয়া দিমু। ও, দেখাউক্কা না, তুমি অগুতারে স্কুল বিস্কুলো দিও, কারণ তুমি তো বুঝবায় না নি, আইজকাইলকুর যুগো কিছু লেখাপড়া না করলে অয় কিলা? কালা মিয়া, শিক্ষিত কালা মিয়া। আর অউ যে এগু বিয়া করছইন, অশিক্ষিত মূর্খ, তোরে যদি জানতাম কালা মিয়া, বিয়া করলাম না। ইতা বেঙ্গা সেঙ্গার কাম নাই, যাওগি ঘর বায়, আর তুমি তাইন অগুরে স্কুলো দেওয়ার চেষ্টা করিও, আর যাইগি অখন, বুঝছো নি? আল্লাহ, আল্লাহ, যা, ঘরো যা, ঘরো যা। জামাই মারমু ছাত্তির গুড়া দিবা, আরে কালা মিয়া বউত বেটিন লাগবে, বউত বেটিন লাগবে।